بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وبعد. ޖަވާބަކީ މި ސީރީޒްގެ 10 ވަނަ އެޕިސޯޑް ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ ސުވާލަކީ މީ ޢަޞުރު ނަމާދު ލަސްކުރުން މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، އެހެންކަމުން ސުވާލަކީ، ޢަޞުރު ނަމާދު ލަސްކުރުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ޢަޞުރު ނަމާދުގެ އެންމެ ފަހު ވަގުތަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މީހުންނަށް ހީވެފަ އޮންނަނީ އެއީ މަޣްރިބް ނަމާދުގެ ވަގުތު ޖެހެންދެނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވާ ޙަދީޘްތަކަށް ބަލާލައިފިކަމުގަ ވާނަމަ އެނގިގެންދާނެ އަސްލު ކަން އޮތީ އެހެނެއް ނޫންކަން. ޢަޞުރު ނަމާދާ ބެހޭގޮތުން އަދި ޚާއްޞަ ގޮތެއްގަ ނަމާދުގެ ވަގުތުތައް އަންގާދީފަވާ މަޝްހޫރު ދެ ޙަދީޘެއް އެބަވޭ. އެތަނުން އެއް ޙަދީޘެއްގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން އެ ނަމާދު ފަރުޟު ކުރެއްވުމަށްފަހުގަ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެއްކޮށް ނަމާދު މި ކުރައްވަނީ ދެ ދުވަހެއްގަ. އެއް ދުވަހެއްގަ ކޮންމެ ނަމާދެއް ވެސް އެ ނަމާދުގެ އެންމެ ފުރަތަމަ ވަގުތުގަ، އަނެއް ދުވަހުގަ ކޮންމެ ނަމާދެއް ވެސް އެ ނަމާދެއްގެ އެންމެ ފަހު ވަގުތުގަ. އެގޮތުން އެންމެ ފަހު ވަގުތުގަ ނަމާދު ކުރެއްވި ދުވަހު، އެހެން ނަމާދުތައް މެންދުރު ނަމާދު މި ކުރައްވަނީ ޢަޞުރު ނަމާދުގެ ވަގުތު ޖެހެންވީމަ. އެހެނެއްކަމަކު ޢަޞުރު ނަމާދު މި ކުރައްވަނީ އެ އެއްޗެއްގެ ހިޔަނި އެ އެއްޗެއްގެ ދެގުނަޔަށް އިތުރުވީމަ. މިހާރު އަޅުގަނޑުމެންނަށް އެނގޭ ޢަޞުރު ނަމާދުގެ ވަގުތަކީ ޢަޞުރު ނަމާދު ފެށޭ ވަގުތެއްގެ އެއީ އެ އެއްޗެއްގެ ހިޔަނި އެއްޗަކާ އެއްވަރުވުންކަން. މާނަޔަކީ 1 މީޓަރުގެ އުސްކޮށް ޖަހާފަ ހުންނަ ދަނޑިއެއް ކަހަލަ އެއްޗެއް ކަމަށް ވަންޏާ އޭގެ ހިޔަނިވެސް ހަމަ 1 މީޓަރަށް ހުންނަ ހިސާބުންކަން އެއީ ޢަޞުރު ނަމާދު ފެއްޓޭ ވަގުތަކީ. އޭގެ ހިޔަނި 2 މީޓަރަށް ބަދަލުވާ ހިސާބުން އެއީ ޢަޞުރު ނަމާދު ނިމޭ ވަގުތުކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘަށް ބަލާލައިފިއްޔާ އެނގިގެންދާނެ. އަދި ހަމަ އެގޮތަށް އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، وقت العصر ما لم تصفر الشمس. ޢަޞުރު ނަމާދުގެ ވަގުތަކީ އެއީ އިރު އޮއްސުމަށްޓަކާ ދޮންކޮށްލަންދެނޭ. އެހެންކަމުން އިރު އޮއްސުމުގެ މާ ކުރިން އިރު އެބަ އޮއްސެން ދޮންކޮށްލާ. އެ ދޮންކޮށްލާ ހިސާބުން ވެސް ޢަޞުރު ނަމާދުގެ ވަގުތު ނިމޭކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން އެބަ އެނގިގެންދޭ. ޢުޛުރަކާ ނުލާ އެއަށްވުރެން އަޅުގަނޑުމެން ޢަޞުރު ނަމާދު ލަސްކުރުން ހުއްދައެއް ނުވާނެ. އަދި ހަމަ އެފަދައިން މުނާފިޤުންގެ ސިފަތަކުގެ ތެރެއިން ވެސް އެބަ އާދޭ ޢަޞުރު ނަމާދު ލަސްކޮށް، އިރު އޮއްސޭތަން ބަލަން ހުރުމަށްފަހުގަ އިރު އޮއްސެން ކައިރިވުމުން ދެން އަވަސް އަރުވާލާފަ ގޮއްސަ ދޫންޏެއް ކޮށްޖަހާހެން އަވަސް އަރުވާލާފަ ނަމާދު ކުރުން އެއީ މުނާފިޤުން ކަންކުރާ ގޮތް ކަމަށް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އާދެ، އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނަށް ބަލާލި ކަމުގަ ވެސް އެނގިގެންދޭ މުނާފިޤުން ވެސް ނަމާދު ކުރާކަން. އެހެނެއްކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނާ ބެހޭގޮތުން ވަޙީ ކުރައްވަނީ، وإذا قاموا إلى الصلاة قاموا كسالى. އެބައިމީހުން ނަމާދު ކުރަން ތެދުވެއްޖެ ކަމުގަ ވާނަމަ، ކަންނެއްކަމާއެކުގަ ނޫނީ ނަމާދެއް ނުކުރޭ. ހަމަ އެގޮތަށް މި ނަމާދަކީ މި ވަގުތު ކަނޑައެޅިފަވާ އަޅުކަމަކަށް ވާތީ އަޅުގަނޑުމެން މި ނަމާދުގެ ވަގުތުތަކަށް އެބަ ސަމާލުކަން ދޭންޖެހޭ. ކުރިއަށްވުރެ ފަރުވާތެރިކަމާއެކު ޖަމާޢަތުގަ ނަމާދުތައް އަދާކުރަން މަސައްކަތްކުރާ ބަޔަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ވާން އެބަޖެހޭ. ޖަޒާކުމުﷲ ޚައިރަން ޝޭޚް. އާދެ، ޖަވާބަކީ މި ސީރީޒަކީ މި ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ ފަރާތުން މި ރަމަޟާން މަހު 10 އެޕިސޯޑް މައްޗަށް އެކުލެވިގެން ގެނެސްދިން ސީރީޒެއް. މި ސީރީޒްގެ ޒަރީޢާއިން ތިބޭފުޅުންނަށް ފައިދާހުރި މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އަދި ހަމައެކީގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ ފަރާތުން މުޅިން އާ ތަފާތު މިފަދަ ޕްރޮގްރާމަކާ އެކީގަ ބައްދަލުވުން އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަން. އެހެންނަމަވެސް ވަކިވުމުގެ ކުރިން ހަމަ ތިބޭފުޅުން އިތުރު ވީޑިއޯތައް ބެއްލެވުމަށްޓަކާ އަޅުމެންގެ ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްދެމުން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.